హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు తెలుగు ఆల్రౌండర్ ఛానల్. ఇక్కడ మనకి టెక్నాలజీ, లైఫ్ స్టైల్ అండ్ హెల్త్ గ్యాడ్జెట్లు అన్నీ ఒకే చోట రివ్యూ లభిస్తాయి. అండ్ ఈరోజు మనం చూసేది ఒక ఒత్తిడిని తగ్గించి చాలా రిఫ్రెష్గా ఫీల్ అయ్యే ఒక సూపర్ గ్యాడ్జెట్స్ని చూడబోతున్నాము. అండ్ మనం యూజువల్గా రోజంతా పనిచేస్తూ మసాజ్ చేసుకోవాలంటే టైం లేకుండా ఉండే వాళ్ళ కోసం ఇది చాలా యూస్ఫుల్గా ఉంటుంది. మీ ఇంట్లోనే మీ మసాజ్ థెరపీ ఎంజాయ్ చేయాలంటే ఈ వీడియో మీకోసమే. సో అండ్ ఇక్కడ మనం చూస్తే ఇది కేర్ స్మిత్ వాళ్ళ రివైవ్ హెడ్ మసాజర్ అండ్ ఇట్స్ 360 degrees మసాజింగ్ సిలికాన్ నాట్స్ వస్తుంది. సో దీన్ని మనం యూజువల్గా హెడేక్, ఒత్తిడి అండ్ అనీజీ నిద్ర లాంటి సమస్యలకు చాలా మంచి పరిష్కారంగా అయితే యూజ్ చేయొచ్చు. అండ్ క్విక్గా మనం అన్బాక్స్ చేద్దాము. బాక్స్లో ఏమేమి ఉన్నాయో చూద్దాము. సో ఇక్కడ మనకి ప్రొటెక్షన్ కోసం ఒక స్పాంజ్ పెట్టారు అండ్ సమ్ పేపర్ వర్క్ ఉంది. ఇదేంటో చూద్దాము. అండ్ ఇక్కడ మనకి చూస్తే యూజర్ మాన్యువల్ ఉంది, ఎలా యూజ్ చేయాలి అండ్ ఛార్జింగ్ ఎలా చేసుకోవాలి అండ్ ఛార్జింగ్ ఇండికేషన్స్, ఏ ఇండికేషన్ దేనికి, రెడ్ దేనికి, గ్రీన్ దేనికి అనేది మెన్షన్ చేశారు. అండ్ ఇక్కడ యూసేజ్ సెట్టింగ్స్ అండ్ ఆపరేటింగ్ డివైస్ మెన్షన్ చేశారు. అండ్ ఇక్కడ చూస్తే మనకి వారంటీ రిజిస్ట్రేషన్ కోసం క్యూఆర్ ప్రొవైడ్ చేశారు అండ్ సేమ్ క్యూఆర్ ఇక్కడ కూడా ఉంది. సో ఇక్కడ ఈ క్యూఆర్ని యూజ్ చేసి వారంటీ రిజిస్టర్ చేసుకోవచ్చు, లేదా ఈ కేర్ స్మిత్ ఆఫీషియల్ వెబ్సైట్లోకి వెళ్ళి మనం ఈ వారంటీని అయితే రిజిస్ట్రేషన్ చేసుకోవాలి ఫర్ 12 months వారంటీ. సో ఓకే, ఇది పక్కన పెడతాము. అండ్ బాక్స్లో మనకి చూస్తే ఒక ఛార్జింగ్ కేబుల్ ఇచ్చారు. ఇట్స్ టైప్ ఏ టు టైప్ సి ఛార్జింగ్ కేబుల్. అండ్ కేబుల్ క్వాలిటీ చూస్తే చాలా స్ట్రాంగ్ ఉంది, ప్రీమియం ఉంది. సో దీన్ని పక్కన పెడదాము. అండ్ బాక్స్లో ఇంక మనకి చూస్తే అండ్ డివైస్ ఉన్నది. అండ్ డివైస్ని ఓపెన్ చేసి త్వరగా క్విక్ రివ్యూ చేద్దాము. అండ్ హియర్ ఈస్ ద డివైస్. అండ్ ఫస్ట్ లుక్ వచ్చేసి చాలా నచ్చింది. అండ్ డివైస్ చాలా ప్రీమియం ఉంది. అండ్ ఈ కలర్ అండ్ ద టచ్ ఫీల్, ఎవ్రీథింగ్ లుక్స్ టూ గుడ్. అండ్ ఇక్కడ మనకి చూసుకుంటే 4 మసాజింగ్ హెడ్ ఉన్నాయి అండ్ ఒక్కొక్క హెడ్కి 21 knots ఉన్నాయి. సో అంటే 4x21 టోటల్ 84 knots ఉన్నాయి, కాంటాక్ట్ పాయింట్స్. అండ్ దీన్ని మనం చాలా సింపుల్గా ఈ బటన్తో, ఇక్కడ పవర్ బటన్ ఉంది అండ్ ఇక్కడ కేర్ స్మిత్ బ్రాండింగ్ లోగో ఉంది. దీన్ని చాలా ఈజీగా సింగిల్ ప్రెస్తో ఆన్ చేసుకోవచ్చు. అండ్ ఇక్కడ హైలైట్స్ చూసుకుంటే మనకి యూఎస్బి టైప్ సితో ఛార్జింగ్ చేసుకోవడానికి స్లాట్ ఇచ్చారు. అండ్ వీళ్ళు యూజ్ చేసిన హెడ్స్ చాలా ఫ్రెండ్లీగా ఉన్నాయి. ఇట్స్ ఏ స్కిన్ ఫ్రెండ్లీ సిలికాన్ దే యూజ్డ్. అండ్ టోటల్ సైలెంట్ ఆపరేషన్, సౌండ్ లేకుండా నడుస్తుంది. అండ్ దీన్ని మనం తలతో పాటు నెక్, షోల్డర్ అండ్ బ్యాక్ కూడా వాడుకోవచ్చు. ఇట్స్ ఎ గుడ్ థింగ్, వీ కెన్ యూజ్ ఇట్ ఫర్ మల్టీపర్పస్. అండ్ ఇక్కడ మనకి చూస్తే సో ఆన్ చేసి చూద్దాము ఎట్లా ఆన్ అవుతుందో. అండ్ సింగిల్ క్లిక్కి ఆన్ అయింది. సో ఇట్స్ రొటేటింగ్. అండ్ మళ్ళీ ఒకసారి క్లిక్ చేస్తే మోడ్ చేంజ్ అయింది, కొద్దిగా స్పీడ్ పెరిగింది. అండ్ వన్ మోర్ టైమ్ ఐ ప్రెస్సింగ్, కొద్దిగా స్పీడ్ పెరిగింది. అండ్ లాంగ్ ప్రెస్ ఈజ్ ఫర్ ఆఫ్. సో మీరు చూస్తే సింగిల్ క్లిక్ చేసినప్పుడు ఒకసారి బ్లింక్ అవుతుంది. దెన్ ఫస్ట్ మోడ్, ఇట్ ఈస్ ఇన్ ఫస్ట్ మోడ్. అండ్ సెకండ్ క్లిక్ ఇస్ 2 times బ్లింక్ అవుతుంది. దెన్ ఇట్ ఈస్ మోడ్ 2. దెన్ థర్డ్ ప్రెస్ 3 blinks, దట్ మీన్స్ ఇట్స్ ఇన్ mode 3. Then if you press again, it will come back to mode 1. If you long press it, it will stop. So ఈ సిలికాన్ హెడ్స్ అనేవి 360 degrees రొటేషన్ అండ్ వీ కెన్ ఈజీలీ రిమూవ్ ఇట్ ఫర్ వాషింగ్ పర్పస్. మనం హెయిర్కి ఆయిల్ ఏదన్నా యూజ్ చేసినప్పుడు ఈ మసాజర్ యూజ్ చేస్తే ఇవి ఈజీగా ఓపెన్ చేసి క్లీన్ చేసుకోవచ్చు అండ్ రీఅటాచ్ ఇట్లా ఈజీగా చేసుకోవచ్చు. ఈజీగా రీఅటాచ్ అయిపోతాయి. ఇక్కడ మనం పాజిటివ్స్ అండ్ నెగిటివ్స్ చూసుకుంటే, పాజిటివ్స్, ఇది చాలా కాంపాక్ట్ ఉంది అండ్ పోర్టబుల్ కూడా. ఇట్స్ ఈజీ టు క్యారీ ఇన్ బ్యాక్ బ్యాగ్స్ ఎనీవేర్.
and it's very skin friendly. It's very skin friendly silicone they used, and one touch we can easily use it, and multi uses purpose we can use it. And నెగిటివ్స్ దగ్గరకు వస్తే మనం ఇవి 3 మోడ్స్ అనేవి ప్రీ డిఫాల్ట్ స్పీడ్ సెట్టింగ్స్. వీ కెనాట్ చేంజ్ ద స్పీడ్. మనకి నచ్చినట్టయితే స్పీడ్ని అయితే చేంజ్ చేయలేము. అండ్ కరెంట్లీ అమెజాన్లో ఇది 1100-1200 అయితే ఉంది. సో గ్రేట్ ఇండియన్ ఫెస్టివల్లో 1000 రూపీస్ వరకు డ్రాప్ అయి వచ్చింది. సో అమెజాన్ పే, ఐసిఐసిఐ కార్డ్ ఆర్ ఎనీ బ్యాంక్ కార్డ్ వాడితే అనదర్ 50 రూపీస్ to 100 రూపీస్ డిస్కౌంట్ అయితే వచ్చింది. టోటల్ అరౌండ్ 900కి అయితే వచ్చింది గ్రేట్ ఇండియన్ సేల్లో. నేనైతే 1100కి తీసుకోవడం జరిగింది. సో ఆఫర్స్ అన్నీ అయిపోయాక తీసుకున్నా. అండ్ ఫైనల్ వర్డిక్ట్ వచ్చేసి ఇది ఒక మంచి సెల్ఫ్ కేర్ గ్యాడ్జెట్ అనే చెప్పాలి. అండ్ వర్కింగ్ ప్రొఫెషనల్కి, స్టూడెంట్స్కి, హోమ్ మేకర్స్ అండ్ ఎవరైనా ఈ హెడ్ మసాజర్ యూజ్ చేసుకుని చాలా రిలాక్స్గా ఫీల్ అవ్వచ్చు. అండ్ మీరు కొనాలనుకుంటే లింక్ డిస్క్రిప్షన్లో ఇవ్వబడుతుంది. అండ్ ప్లీజ్ చెక్ ద ప్రైస్. ఇంకా ఎలాంటి టెక్నికల్ గ్యాడ్జెట్స్ అండ్ యూస్ఫుల్ రివ్యూస్ కోసం సబ్స్క్రైబ్ టు తెలుగు ఆల్రౌండర్ ఛానల్. అండ్ ప్లీజ్ లైక్, షేర్ దిస్ వీడియో. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ ఫర్ యువర్ సపోర్ట్. జై హింద్.